서울에서 자취 시작했는데 매일 밤마다 옆집에서 이상한 소리가 났음? 처음엔 커플이 사랑을 나누고 있나 보다 하고 무시했는데 그 소리가 갈수록 이상한 거임. 찰싹 때리는 소리가 나기도 하고 특히 남자가 욕을 심각하게 했음. 가끔 병 깨지는 소리가 날 때도 있고 가구 위치 바꾸는 것처럼 자주 우당탕탕 거렸음. 사랑이라기엔 너무 소리가 과격해서 신고할까 생각도 했었는데 괜한 오지랖일 것 같아서 냅뒀음. 그 뒤로 며칠 잠잠한가 했는데 오늘 또 이상한 소리가 났음? 근데 이전과는 조금 다르게 여자가 끙끙거리는 소리에 공기 같은 걸로 때리는 소리가 살짝 들렸는데? 이건 진짜 데이트 폭력이 맞는 것 같아서 경찰에 신고하려고 폰을 집었음. 일일이 써놓고 마지막으로 한 번만 더 확인할 겸 벽에 귀를 가져다 댔는데 여자가 주인님 이러길래 그냥 이어폰 끼고 내 풀 봤음.